โอ้ย นี่บอกกัน มันสุกแล้วมันจะเป็นอันนี้เดี๋ยว เฮ็ดเป็นแซ่บแท้ เอามันต่างกันเอาเลย ระหว่างตองเหลืองกับตองเขียว เออ เดี๋ยวนี้ได้ต่างดี รสชาติแต่ละอันจะเข้ากันได้ แต่ว่าเอาตอง เอามาบัดนี้นะ เราเอาให้ซิม เอาคุณยายมานั่งชิมสิคะ ข้าวต้มอร่อยอร่อย ไมโอค่ะ เอาค่ะ มาชิมข้าวต้มค่ะไมโอค่ะ ปกติ ปกติ แล้วซุมเจ้าฮู้ได้ไหนเลยว่ามันสุกเหรอ เนี่ย อ่อน สุกเลย ฮ้อนๆ บาดหนึ่งยาย ข้าวต้มอันนี้ละมีติดตองเลยเด้อ มันคือละมีติด ก็แต่มื้อห่อก็มีติด มันได้มะพร้าวเสริมมันจะเหลือ แม่น อันนั้นมันได้โกย โกยกับมะพร้าวแล้วเนาะ มื้อนี้ก็ ข้าวเหนียว เหนียวดีได้ มื้อนี้แฮงอ่อนมันคั้นได้คัก นี่นะ อ่ะ เบิ่งแน่ กะละซิมนำอยู่ มาซิมแหม พี่เจมากินข้าวต้ม มาเด้อพี่น้องเอ้ย มาซิมข้าวต้ม เมื่อกันซิมก่อนหมู่ นั่งลง เป็นอะไร แต่ว่าจะร้อนนิดหนึ่งนะคะ เพราะว่ายังไม่เย็น ผมอยากกินข้าวต้มมัด ข้าวต้มมัดไม่ได้ทำลูก เดี๋ยวทำให้พรุ่งนี้มัน เดี๋ยวพรุ่งนี้ทำนะคะ กระทะคั่วสุกก่อน เป็นอะไรรสชาติ ฮ้อนดิ ฮ้อนอยู่พี่เจ้ แซ่บอยู่ แซ่บคือเก่า เออ กันสงสัยอย่างหนึ่งคือ เอ็ดแนวเลอ ตอนเฮาโนดแป้งนะ เฮามีฮู้ได้ว่ารสชาติมันเป็นแนวเลอ ซุมเจ้า กะ กะเอาบ่ แล้วได้ซิมอยู่ มีนี่ซิม เพราะว่ามันยังดิบอยู่ คือเดี๋ยวก็ยายมีจะซิมลาบก้อยโง่น่ะ นั่นละ เพราะว่าเฮากินนะ เฮากินสุกมันบ่ล่ะ เฮาต้องท่าให้มันนึ่งจนสุกก่อนซะนี่นะแม่ เอ็ดแนวเลอ คันเฮาปรุงมี กะ มีพอดี กะลางเทื่อกะละมีพอดีคักๆ กะมี ลางเทื่อกะมีจาง มีเสื้อเกลือ มีโน่กะมี ลางเทื่อกะโน่เกลือโพดกะมี แม่นบ่ แต่โดยหลักการแล้วนะ แป้งข้าวเหนียว ก็จะพอดี ถุงหนึ่ง โกยสองหวีบ่ คือแล้วแต่เฮาจะเสิร์ฟ เฮาคิดว่าได้โกยหลายก็เสิร์ฟโกยหลาย ปริมาณของแป้ง ปริมาณของโกย แล้วก็ปริมาณของส่วนผสม คิดว่าทั้งมะพร้าว ทั้งมะโถ่ ทั้งแป้ง แล้วมันละเป็นหลายเฮาเลย เฮาละเสิร์ฟน้ำตาลเท่าเลย ยังละพอดี คือกะในจำนวนว่า อ๋อ กะ แต่ว่าตอนนี้มันเป็นแป้งแล้วนะ แป้งมันละเป็นก้อนแนวนั้นละติ แม่น คันแล้วก็หั่นก็มีดี แม่น คันแค้นก็หั่นก็มีดี โอ้ คือเดี๋ยวก็ แต่ว่าแม่หมกปลาเนี่ยเฮาเลย แม่มีได้ซิม หมกปลามันดิบ เพิ่นละซิมได้ ครับ แม่นบ่ ครับ แต่ว่าเอาปลาร้าเอ็ดโคกมา เอ็ดโคกมาเลยบ่ ปลาร้าส่ำนี้ กะว่าละหมกได้สี่หมกหรือว่าห้าหมก ครับ แล้วส่วนผสม เมื่อกี้เอาเฮาเฮ็ดอยู่แล้วคือ 10 เม็ด 10 เม็ดเงิน ครับ แต่ว่าต่ำสุดสิอยู่ 10 เม็ด มานี้ แต่เมื่อกี้แล้วก็เสิร์ฟเกลือ เสิร์ฟเกลือ เสิร์ฟผงชูรสลงไป เสิร์ฟน้ำปลาแดก เสิร์ฟน้ำปลา กะในจำนวนว่าสี่หมกนั่นน่ะ สมควรจะเสิร์ฟส่ำเลย ครับ ถ้าเอ็ดเข้มแล้วก็คือกินมีได้ อ๋อ คันเอ็ดสูตรอันซุมเจ้าน่ะคือมีได้เป็นมัดโตง เป็นซ้อนโตง สองซ้อนโตง สามซ้อนโตง ปลาจักโต ซะนี่เนี่ย มีได้เอ็ดแนวนั้น แต่ว่าเฮาน่ะ มันเอ็ดกินมาแต่น้อยจนใหญ่ อาศัยประสบการณ์ ก็เลยฮู้จักว่า ปลาส่ำนี้เฮาละเสิร์ฟส่วนผสมลงไปส่ำใด คือมันก็เป๊ะๆ สูเทียวได้ล่ะ ก็แซ่บ ก็แม่นอยู่ดอก ว่ากันก็สงสัยอยู่ เพราะว่ากันก็แซ่บคู่เทียว แต่ว่าหากมีเห็นซุมเจ้ามา มาโตงเป็นจำนวนซ้อนจ้าของน้ำปลา ผงชูรสเสิร์ฟหลายเฮาเลย เสิร์ฟนี่นะแม่ มาพองก้นถ้วยปะถ้วยกับมีเอ็ด เพราะว่ามีแม่นส้มปลาน้อย หิวๆ ค่ะ อยากกินครับ คุณรัตติยาครับ มาค่ะ มาค่ะ อร่อยมากเลย นี่ๆ สวัสดีครับ คุณสศิวิมล บุญศรี เป็นตาแซ่บเนาะค่ะ หลงใหลในภาษาผู้ไทย อ๋อ ขอบคุณค่ะ แซ่บ แซ่บ แซ่บอีหลีอยู่ เพราะว่ามันเป็นของพื้นบ้านที่เฮามัก ครับ อันนี้ล่ะลงวัดมื้ออื่นกับเสิร์ฟบาตรมื้อเช้า เสิร์ฟบาตรมื้อเช้านะ เฮาแต่ง ลูกมาเด้อ แม่ก็แต่งไว้เสิร์ฟบาตร เสิร์ฟบาตรเอามื้อลงวัด เฮาเสิร์ฟวัดป่า เสิร์ฟวัดบ้าน ครับ เสิร์ฟหมดแล้ว เพราะว่าเฮาเฮ็ดหลายอยู่ เว้าม่วนเนาะ เว้าม่วนเนาะจ้า ครับ ขอบคุณครับ จ้า ขอบคุณค่ะ ครับ ข้าวต้มก็แซ่บคือเดียวเด้จ้า มาเด้อ บ่แม่นว่าหวานซื่อๆ ใด ลาพี่น้องซะปานนี้นะแม่ โอ้ กันเยอะแล้ว บ่แม่นหยัง ขอบคุณหลายๆ เด้อจ้า ที่เฮามาเบิ่งกับกินข้าวหนมตำเดียวเด้อจ้า ขอบคุณหลายๆ จ้า สวัสดีจ้า ครับผม สวัสดีครับ สวัสดีค่ะ